ఫ్రెండ్స్, ఈరోజు వచ్చేసి మీకు ఈ వీడియోలో సామ్సంగ్లో బెస్ట్ మోడల్ 192 లీటర్స్ కెపాసిటీ ఉన్న సామ్సంగ్ రిఫ్రిజిరేటర్. ఇది వచ్చేసి ప్రైస్ మనకి 17,990 రూపీస్ డిపి అండి. కానీ ఇది మనకి అరౌండ్ 15,500లో మీకు ప్రైస్ అన్నది మీకు లాస్ట్ వస్తుంది. ఇది బెస్ట్ మోడల్ అండి. ఇది 3 స్టార్ రేటెడ్. ఇది వచ్చేసి 162 లీటర్స్ పర్ ఇయర్ పవర్ కన్జంప్షన్. దానివల్ల ఏంటంటే మీకు చాలా అంటే చాలా తక్కువ కన్జంప్షన్ అనేది తీసుకుంటుంది. యాక్చువల్లీ ఇది 2019లో నుంచి రన్ అవుతుంది. ఇది ప్రజెంట్ మోడల్ వచ్చేసేసి 2022. కాకపోతే ఏంటంటే ఇంతకుముందు 5 స్టార్ రేటింగ్ ఉండేది, ఇప్పుడు 3 స్టార్ రేటింగ్ అయింది పవర్ కన్జంప్షన్ వాల్యూస్ అవ్వడం వల్ల. ఇందులో ఉండే మెయిన్ ఫీచర్ ఏంటంటే ఇది 2 CFL బల్బ్స్తో అంత తక్కువ పవర్ కన్జంప్షన్ యూజ్ అవుతుంది. తర్వాత ఇది మనము ఇన్వర్టర్ మీద కూడా రన్ చేసుకోవచ్చు. ఇది 21 ఇయర్స్ వరకు ఖరాబ్ కాకుండా రన్ అవుతుంది. ఆ తర్వాత కూడా మీరు మంచి యూజ్ చేస్తే మనకి రన్ అవుతుంది. దీంట్లో ఏంటంటే డోర్ హ్యాండిల్ అనేది ఇచ్చారు అవుట్ సైడ్. ఇది స్టైలిష్గా చాలా బాగుంటుంది ఇది. తర్వాత ఇది వచ్చేసి మనకి కీ లాకర్ అనమాట. ఇందులో మల్టిపుల్ కలర్స్ ఉంటాయండి. బ్లాక్ ఉంటుంది, అదర్ కలర్స్లో ఉంటుంది. ఇది కూడా సేమ్ 192 లీటర్స్ ఉంది. కలర్స్ అనేది చూడొచ్చు మీరు. ఓకే, మీ ఇంటీరియర్ తగ్గట్టు మీరు తీసుకోవచ్చు. తర్వాత ఇప్పుడు దీని ఇంటీరియర్లోకి వెళ్తే దాంట్లో ఏంటంటే మనకి చూడండి, శాంసంగ్ అన్నది బెస్ట్ బ్రాండ్ అండి. ఇది రిఫ్రిజిరేటర్లో శాంసంగ్ ఎల్జీ కాంపిటేటివ్ దాంట్లో ఇది స్టార్టింగ్ మోడల్. దీంతోనే ఫస్ట్ స్టార్ట్ అవుతుంది. కానీ ఇందులో 182 లీటర్స్ అనేది మినిమం 2 మెంబర్స్, 3 మెంబర్స్, 4 మెంబర్స్ ఉన్నా కానీ మీకు స్టోరేజ్కి సరిపోతుంది. ఇక్కడ మీరు చూసుకోవచ్చు ఫ్రీజర్, పైన సెక్షన్ ఫ్రీజర్. దీనికి తర్వాత ఇందులో చిల్లర్ ట్రే అంటారు అనమాట. దీంట్లో హోల్స్ ఉండడం వల్ల ఇక్కడ ఐస్ అయినా కానీ ఇక్కడ కూడా మీకు ఎక్కువ కూలింగ్ అన్నది వస్తుంది. తర్వాత మీకు 3 ర్యాక్స్ ఉన్నాయి చూడండి, 1, 2, 3. ఓకే, తర్వాత ఇది వెజిటేబుల్ బాక్స్ కూడా చాలా పెద్దగా ఇచ్చారు. ఓకే, ఇందులో ఐస్ మేకర్, దీన్ని ఐస్ మేకర్ అంటారు. ఇక్కడ కింద మీరు 2 లీటర్స్ బాటిల్స్ కూడా పెట్టుకోవచ్చు. ఇక్కడ మీకు 1 లీటర్ బాటిల్, ఎగ్ వచ్చేసి 12 eggs మీరు పెట్టుకోవచ్చు. ఇక్కడ చాక్లెట్స్, బిస్కెట్స్ ఇవన్నీ కూడా పెట్టుకోవచ్చు. ఇందులో ఏంటంటే డోర్ హ్యాండిల్ ఒకవేళ మనకి ఇది ఊడిపోతుంది అట్లా అని అనిపించింది అన్నా కానీ మ్యాక్సిమం అది 100% ఊడిపోదు. కానీ ఇన్ కేస్ ఒకవేళ ఏమన్నా ఉన్నా కానీ మనకి ఇక్కడి నుంచి కూడా డోర్ హ్యాండిల్ అన్నది ఇచ్చారు. ఇది బెస్ట్ మోడల్ అండి. ఇది మీకు స్టార్టింగ్లో 15,000 దాంట్లో ఇది బెస్ట్ మోడల్. ఒకవేళ మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ వీడియో.